안녕하십니까. 코골이 전문 진료하고 있는 배성호 원장입니다. 오늘은 코골이 중에 코의 얘기를 좀 해드릴까 해요. 우리가 코골이에서 소리를 내는 거는 무조건 어디예요? 목의 문제예요. 우리가 흉내 내려면 어떻게 하냐면 입을 벌리고 소리가 나죠. 이게 입천장이 뒷뼈. 그 다음에 나중에 이제 이거는 흉내 못 내는 게 뭐가 있냐면 잘 때 혀가 뒤로 밀리면서 아래쪽이 떨리는 요 목에서 나는 소리인데, 그럼 코골이에서 왜 코자가 들어갔냐는 거예요. 코는 소리가 나는 게 아니에요. 코는 공기가 지나가는 거지. 근데 코골이를 시작하는 건 코예요. 그래서 코골이라고 얘기가 붙은 걸로 전 생각하고 있고, 코가 코골이에서 매우 중요하다라는 거예요. 자, 그럼 뭐가 중요할 거냐는 거예요. 우리가 코가 비염 있는 분들은 알아요. 막히거든요. 막혀요. 그러면은 막히는데, 이게 누우면 코 안에 하비압이라는 양쪽 살이 있는데, 이게 누우면 더 붓거든요. 그러니까 살짝만 부어야 되는데, 누웠을 때 비염이 있거나 코에 구조적인 문제가 있으면 더 많이 부어요. 그런데 잠이 들면요, 깨어있을 땐 덜한데 잠이 들면 코를 고는 건 어때요, 여러분? 누워있을 때 코 고는 게 아니죠. 잠이 들면 코를 골죠. 이유는 뭐냐면 숨을 살살 쉬는 거예요. 새근새근. 어때요? 바람이 잘 안 들어가. 코가 안 좁으면 안 들어가. 그럼 어떻게 되겠어요? 우리가 운동할 때 숨차. 그럼 뭐예요? 입 벌리고 숨쉬죠. 살아남아야 되니까. 그러니까 뇌에서 인지를 해요. 코로 공기 잘 안 들어오네? 이게 뭐야? 왜 이래? 그럼 뭐예요? 난 살아야 되니까 입 벌려. 이렇게 명령을 내려요. 그럼 입을 벌리게 돼요. 그럼 뭐예요? 이게 입을 벌리면 혀가 그대로 뒤로 넘어가요. 우리가 힘이 빠졌으니까 축 늘어서 자니까. 그럼 어떻게 돼요? 뒤로 붙어요. 이게 입 다물고 흉내면요, 흉내가 되게 어려워지거든요. 그래서 코는요, 코 자체에 문제가 있는 게 아니라 코가 문제가 되면 입을 벌리게 한다가 최악이에요. 입을 벌리게 한다. 벌리겠더니 혀가 뒤로 밀리더라. 그래서 코골이를 치료할 때 중시하는 것 중에 하나가 뭐냐면, 입을 다물고 자게 만들어야 돼요. 입을 다물고 자게 만들려면 코를 숨 쉴 수 있게 해줘야 돼요. 그래서 저희가 수술할 때 가장 기본으로 하는 게 뭐냐면 코랑 목을 보는 거거든요. 그래서 항상 코가 안 좋으신 분들은 코를 넓혀주는, 이게 비염술이 똑같거든요. 코를 넓혀주는 수술을 한다예요. 그리고 이제 이게 문제예요. 수술 싫어하시는 분들이 양압기를 쓰거든요. 양압기나 구강내 장치. 이게 뭐냐면, 이 목에 떨림을 갖다가 우리가 해결하기 위해서 바람을 넣어주는 게 양압기. 그 다음에 턱을 밀어주는 게 구강내 장치. 이런 걸 하는데, 양압기를 쓸 때 문제가 뭐냐면, 양압기에 바람이 이렇게 들어가서 최종적으로는 이 아래까지, 1, 2, 3의 아래를 뚫어야 되거든요. 근데 거기까지 바람을 전달해야 되는데 코에서 다 막혀. 바람을 그럼 너무 세게 넣어야 돼. 그럼 뭐예요? 양압기가 불편해져요. 그래서 양압기를 쓸 때도 기본적으로 코는 뚫려 있어야 된다는 거고요. 이거 구강내 장치 할 때도 문제는 뭐냐면, 코가 안 좋으신 분들은 이게 쉽지가 않아요. 왜냐하면 자꾸 입 벌리고 숨쉬어야 돼. 산소가 부족하거든. 그럼 자꾸 입을 벌리게 되거든. 그러면 또 문제가 돼요. 그래서 여러분들이 코골이에서는 그냥 목만 코 안 골게 하면 된다는데요 라고 알고 계신 분들이 너무 많아서, 오늘은 코의 역할 잠깐 알려드렸고, 코를 좋게 해야 낮에 비염, 운동 능력 좋아지만 코골이도 좋아집니다. 오늘은 요거 설명드렸습니다. 감사합니다.